ভাই বন্ধুগণ, 2 নম্বর ওয়ার্ডো আছি আমরা, এই দলর আমরা ক্যাম্পিং করবার আইছি। বাক্কা মানুষ, আমরার লগে মুরব্বী, ছোট বড় ভাই বন্ধু অকল আছইন দেখতে পাইতা। বড়, আর এই দল ভোট জয়যুক্ত করবা। তুবা যুব নেতা আমরার ফারুক ভাই, তানর ছোট ভাইর বউ, এপি মেম্বার, আর তাইন নমিনি। তো তুবা তারা সবাই ভোট দি জয়যুক্ত করবা। আর জেলা পরিষদ মইনুদ্দিন ভাই, আর আমার এপি মেম্বার পুষ্মিনা বেগম, আর তারা সবাই ভোট দি জয়যুক্ত করবা 7 তারিখ। আর দয়া করি সবরে আহ্বান রইল, বা দেখতে পাচ্রা, বা যুব নেতা আমরার ফারুক ভাই, সবার পরিচিত, মায়ার মহব্বতর মানুষ, দোয়া করবা তান লাগি, যাতে 7 তারিখ আমরা ভোট দি জয়যুক্ত করতাম। আর দোয়া রইল, আশা রইল সবর লাগি। তো ভাই, আপনারা বুঝাই দিবা, ভিডিওটা শেয়ার করবা, যাতে আপনারা থেকে বুঝতে পারে। আর আমরা যতবা আছি, আমরা বুঝাই দিমু ভোটটা কিলা দেবার আগে। আর রাখবা ইনশাল্লাহ, দোয়া রইল। আসসালামু আলাইকুম। অসুবিধা দেননি, বা কেউরর বাড়িত বৃদ্ধা কেউ আছেনি, আমরা গাড়ির লগে লগে এখন পাঠাইতা, এনে বাড়িত নেবাইতা বা আটতে পারতা না, ওলা মানুষ চাইছি আমরা নিবার লাগি, আমরা একটা কমিটি বানাইয়া দিমু ইনশাল্লাহ আপনারার সামনে। তে ওখানো লাগিয়া পুনর্বার আপনারার গেছে জুড়াতে, দেখুন আমি কোনোদিন কাতরে অনুরোধ করি না, আপনারার গেছে আমি কাতরে অনুরোধ করিয়ার, 8 নম্বর ওয়ার্ড ইনশাল্লাহ দিবা।